많이 듣죠? 태양 닮았다는 소리 많이 들었어요 태양 뭐 우리 형님들은 인정 뭐 안해도 돼 안해도 되는데 태양 닮았다는 소리 한 번씩 듣고 했어 그것도 지하세계 갔는데 지하세계에서 오빠가 태양 닮았다는 소리 하더라고 여자 시청자가 여자 파트너가 태양 뭐 비주얼 좀 한 번 맞춰보자 태양 미안해 미안해 하지만 내가 초라해지잖아 빨간 예쁜 입술로 어서 나를 죽이고 가 나는 괜찮아 마지막으로 나를 바라봐줘 아무렇지 않은 듯 웃어줘 내가 보고 싶을 때 기억할 수 있게 나의 머릿속에 내 얼굴 그릴 수 있게 널 보낼 수 없는 나의 욕심이 집착이 되어 널 가뒀고 집착이 되어 널 가뒀고 혹시 이런 나 땜에 힘들었니 아무 대답 없는 말 바보처럼 왜 너를 지우지 못해 넌 떠나버렸는데 너의 눈 코 잎을 만지던 내 손 길 작은 손톱까지 다 여전히 널 느낄 수 있지만 꺼진 불꽃처럼 다 들어가 버린 우리 사랑 모두다 너무 아프지만 이젠 널 추억이라 부를게 태얼도 한 번 닫으라고 아니면 말고 아니면 말고다 너희끼리 서로 너희끼리 스트레스 받을 필요 없다 아니면 말고니까